ఎక్కడున్నామంటే మహబూబ్ నగర్ చౌడరపల్లిలో ఉన్నామన్నమాట. ఇక్కడ చూసుకున్నట్లయితే లక్ష్మణ్ రావు గారి ఫామ్ ఉంది. సార్ నమస్తే అండి. నమస్తే సార్. చాలా సంతోషం అండి మీ టైం ఇచ్చినందుకు. సార్ ఏంటి సార్ ఈ వ్యాపారం చేయాలని ఎలా అనిపించింది మీకు? మీ స్టోరీ ఏంటి అసలు? సార్ నా పేరు లక్ష్మణ్ అండి. దేవరకద్ర మండల్ చౌదరపల్లి విలేజ్లో ఈ నాటుకోళ్ళ పెంపకంతో పాటు వ్యవసాయాన్ని కూడా గత 10 సంవత్సరాల నుంచి చేపట్టడం జరిగింది. ఓకే. అయితే ఈ వ్యవసాయంలోకి దిగడానికంటే ముందు మనం ఒక ఫార్మాస్యూటికల్ కంపెనీలో మెడికల్ రిప్రజెంటేటివ్గా చేసేవాడిని. సో చేసిన జాబ్కి ఎక్కువ సాటిస్ఫాక్షన్ ఉండేది కాదు, ఎందుకంటే కొంచెం ప్రెషర్స్ ఎక్కువ ఉండేవి. ఓకే. కంపెనీ యొక్క డిజైర్స్ని మనం ఫిల్ఫిల్ చేయాలంటే ఆటోమేటిక్గా కొంచెం ప్రెషర్ అనేది మన మీద అప్లై అవుతుంది. అవును కదా సార్. సో దాని నుంచి బయటికి రావాలని అగ్రికల్చర్లోకి రావడం జరిగింది. ఓకే. సో ఫస్ట్ ఓన్లీ వ్యవసాయం చేస్తే కూలీల యొక్క కొరత మనకు బాగా కనిపించేది. అట్ ద సేమ్ టైం ఏంటంటే రోజు రోజుకి వ్యవసాయం మీద ఖర్చు పెరిగింది తప్ప ఆదాయం తగ్గడం మొదలెట్టింది. సో దాని నుంచి ఎట్లా బయటపడాలని ఆలోచన చేస్తే వ్యవసాయానికి అనుబంధంగా ఏమన్నా సంస్థను స్టార్ట్ చేయాలని గొర్రెల పెంపకం మీద ఆలోచన చేసాము ఫస్ట్. అదేంటంటే లేబర్ ఓరియంటెడ్ వర్క్ అనమాట. లేబర్ మీద ఆధారపడి మనం బిజినెస్ చేయడం అంత కరెక్ట్ కాదనిపించింది. డైరీ కూడా సేమ్ అదే ప్రాబ్లంతో దాన్ని కూడా చేయడానికి ఇష్టపడలేదు. కానీ కోల్డ్ ఏంటంటే మార్కెట్లో రోజు రోజుకి డిమాండ్ పెరుగుతుంది. అట్ ద సేమ్ టైం 4 రోజులు వర్కర్ లేకపోయినా సరే మనం చేయగలిగే బిజినెస్ అనిపించింది. సో అట్ ద సేమ్ టైం మనం అగ్రికల్చర్లో వచ్చిన ప్రొడక్ట్స్ని కోళ్ళకు తినిపించి మార్కెటింగ్ చేసుకోవడం ద్వారా ఈ నాటుకోళ్ళ వ్యాపారం మంచిది అనిపించింది. అందుకే ఈ ఫీల్డ్లోకి రావడానికి ఎక్కువ ఇంట్రెస్ట్ చూపించాము. అలాగే 10 సంవత్సరాల నుంచి దీంట్లో మార్పులు చేర్పులు తీసుకొస్తూ గత 3 సంవత్సరాల నుంచి సక్సెస్ఫుల్గా రన్ చేయడం అనేది జరుగుతుంది. సో ఇంతకుముందు మీరు జాబ్ చేసే వాళ్ళు మనం చెప్పారు కదా, సో ఎప్పుడు ఇది మొదలు పెట్టారండి? ఏ సంవత్సరం? ఇది 2012లో మొదలెట్టడం జరిగింది సార్. సో అప్పటి నుంచి చేస్తున్నారు. సో వ్యవసాయం చూసుకున్నట్లయితే చాలా విధాలుగా చేయొచ్చు. పంట పొలాలు వేయచ్చు, వరి చేయొచ్చు. సో అన్ని ఉండగా కేవలం ఈ కోళ్ల పెంపకాన్నే, అది కూడా నాటి కోళ్ళు. ఇప్పుడు సాధారణంగా కోళ్ళ పెంపకం అంటే నార్మల్ కోళ్ళు ఉంటాయి పౌల్ట్రీ పెట్టి. సో కేవలం నాటి కోళ్లను మాత్రం ఎందుకు పెంచుతున్నారు? ఈ నాటుకోళ్ళలో కూడా ఏంటంటే సార్ ఈ వెరైటీ వచ్చేసి పెద్ద జాతి కోళ్ళు సార్, పందెం కోళ్ళు అంటారు. పందెం కోళ్ళు సార్. ఆ కోడిని మనం ఎందుకు సెలెక్ట్ చేసుకోవడం జరిగిందంటే ఈ బ్రీడ్ ఏంటంటే 5 monthsలోనే ఈల్డింగ్ వస్తుంది. మార్కెట్కి అమ్మేయాలనుకుంటే 5 monthsలోనే అమ్మకం చేయడానికి కరెక్ట్ బ్రీడ్ ఇది. ఇంకోటి ఏంటంటే ఈ బ్రీడ్లో మనకి డబుల్ ఎడ్జ్ ఉందన్నమాట. కొన్ని కోళ్ళు ఒక 70% అమ్మకానికి ఇస్తే 30% పందాలకు కూడా పనికొస్తాయి. ఆ ఉద్దేశంతోనే ఈ బ్రీడ్ని డెవలప్ చేయడం జరిగింది. కానీ ఇప్పటివరకు మేము పిల్లలే అమ్మడానికి ఎక్కువ మొగ్గు చూపడం జరుగుతుంది. ఎందుకంటే పిల్ల పుట్టినప్పుడే దానికి బేరం వచ్చేస్తుంది, మాకు సేల్ వచ్చేస్తుంది. సో దాన్ని పెంచి 6 నెలలు సంవత్సరం పెంచి అమ్మడం కంటే రోజు అప్పుడే అమ్మేయడం ఉత్తమం అనిపించింది. అట్లనే అమ్ముతున్నాం. కొన్ని కోళ్ళు మేము పెట్టుకుంటాం. ఆ పెట్టుకున్నట్లు 50% మీట్కి అమ్మేస్తే 50% పందాలకు పోతాయి. కొన్ని మాకు బ్రీడింగ్కి ఉపయోగపడుతున్నాయి అన్నమాట. అసలు ఈ ఫామ్ ఎక్కడ ఉందండి? ఇది దేవరకద్ర మండల్ చౌదరపల్లి విలేజ్లో ఉన్నది సార్, మహబూబ్ నగర్ జిల్లాలో. సార్ అసలు బ్రూడింగ్ అంటే ఏంటి? సార్ జనరల్గా నాటుకోళ్ళు కానీ ఈ పెద్ద జాతి కోళ్ళు కానీ మనం పెంచుతున్నప్పుడు వ్యాపారశాలలో పెంచాలి కాబట్టి పిల్లల్నే కొనుక్కురావాల్సి వస్తుంది. అవును. మొదలు పెట్టేటప్పుడు మాత్రమే. అవును. రెగ్యులర్గా పిల్లలు కొనకూడదు. మొదలు పెట్టేటప్పుడు పిల్లలతో స్టార్ట్ చేయాలి కాబట్టి ఆ పిల్లల్ని ఫస్ట్ ఒక 1 month చాలా కేరింగ్గా చూడాల్సి వస్తుంది. ఆ కేరింగ్ ప్రాసెసే బ్రూడింగ్. సో ఆ ప్రాసెస్ ఎట్లా ఉంటుందంటే ఫస్ట్ పుట్టిన పిల్లలకి ఫస్ట్ 10 రోజులు కూడా 35 degrees టెంపరేచర్ మెయింటైన్ చేయాల్సి వస్తుంది. లైట్లు పెట్టుకుని మనం టెంపరేచర్ మెయింటైన్ చేయాలి 35%. దాని తర్వాత నైట్ టైంలో, డే టైంలో ఆల్రెడీ టెంపరేచర్ ఉంటుంది కాబట్టి మనం బ్రూడింగ్ పెట్టకపోయినా సరిపోతుంది. తర్వాత 10 రోజుల నుంచి 20 రోజుల వరకు 30 degrees మెయింటైన్ చేయాలి. దాని తర్వాత ఇంకొక 20 రోజులు కూడా అదే 30 degrees, 29 degrees, 28 degrees మెయింటైన్ చేస్తే సరిపోతుంది. అయితే ఈ ఫస్ట్ 10 రోజుల్లో మాత్రమే కోడికి చాలా ఇంపార్టెంట్ సార్. దాని లైఫ్ మొత్తం కూడా ఫస్ట్ 10 రోజుల్లోనే ఆధారపడి ఉంటుంది. అందుకని పిల్లలు పుట్టిన తర్వాత మన ఫామ్లోకి వచ్చినప్పుడు
చుట్టూ పరదాలు కట్టుకుని టెంపరేచర్ కరెక్ట్గా మెయింటైన్ చేసినట్టు చూసుకోవాలి. అలాగే ఫస్ట్ 5 డేస్లో ADC3 లిక్విడ్స్ ఉంటాయి, అంటే వైటమిన్స్ మినరల్స్ కలిపినటువంటి లిక్విడ్ ఉంటుంది. ఆ లిక్విడ్ని మనం 30 ml per 100 birds చొప్పున వేసుకోవాలి. అట్ ద సేమ్ టైం ఏదో ఒక ప్రైమరీ యాంటీబయాటిక్ ఇవ్వాలి. సిప్రోఫ్లాక్సిసిన్ కానీ డాక్సిసైక్లిన్ కానీ ఏదో ఒక యాంటీబయాటిక్ని ఫస్ట్ 5 days ఇవ్వాలి. ఈ యాంటీబయాటిక్ ఇవ్వడం వల్ల ఏమవుతుందంటే హ్యాచరీలో వచ్చినటువంటి ఏమైనా ఇన్ఫెక్షన్ ఉన్నా లేదంటే యాక్ రిలేటెడ్ ఇన్ఫెక్షన్స్ ఉన్నా సరే తగ్గిపోతాయి. దాని నుంచి ఫస్ట్ 5 days యాంటీబయాటిక్ ఇస్తాం. యాంటీబయాటిక్ ఇచ్చినప్పుడు అల్టిమేట్గా B కాంప్లెక్స్ కూడా ఇవ్వాలి. ఎందుకంటే యాంటీబయాటిక్ వాడినప్పుడు బాడీలో B కాంప్లెక్స్ డెఫిషియన్సీ వస్తుంది. దట్ ఈస్ ద రీజన్ B కాంప్లెక్స్ కూడా మనం ఇవ్వాల్సి వస్తుంది. ఈ రెండు ఫస్ట్ 5 days చూసుకుని దాని తర్వాత రిమైనింగ్ 25 days కూడా బ్రూడింగ్ పెట్టుకోవాలి. మనం ఇచ్చే ఫీడ్లో 16% నుంచి 19% వరకు ప్రోటీన్ మెయింటైన్ అయ్యేట్టుగా చూసుకోవాలి. సో అంత ప్రోటీన్ అంత క్యాల్కులేటివ్గా మెయింటైన్ చేయలేము కాబట్టి బ్రాయిలర్ స్టార్టర్ ఫీడ్, ప్రీ స్టార్టర్ ఫీడ్స్ అని మార్కెట్లో దొరుకుతాయి. కిలో 50 రూపాయల నుంచి 55 రూపాయల వరకు 60 రూపాయల వరకు కూడా ఇట్ డిపెండ్స్ అపాన్ మార్కెట్ ప్రైసింగ్ అనమాట. సో ఫస్ట్ 1 month కూడా ఇవ్వండి. 16 to 19% ప్రోటీన్ ఇవ్వకపోతే మాల్ నరిష్ అయిపోయి కోళ్ళు చనిపోతాయి. అందుకని ఫస్ట్ 1 monthలో సొంత ప్రయోగాలు చేయకుండా ఆల్రెడీ సిస్టమేటిక్గా ఉన్నటువంటి ఫీడ్నే కంపెనీ డెవలప్ చేసి ఉన్నాయి. అది ఏ కంపెనీ అయినా పర్వాలేదు, చిక్ ఫీడ్, ప్రీ స్టార్టర్ అంటారు, అవి ఇచ్చుకోండి. దాని తర్వాత రిమైనింగ్ నెక్స్ట్ 2nd monthలోకి యాడ్ అయినప్పుడు లైట్గా ప్రోటీన్ కంటెంట్ తగ్గించుకోవాలి. అంటే 15 to 17% ప్రోటీన్ మెయింటైన్ అయ్యేట్టుగా మనం మళ్ళీ ఫీడ్ దొరుకుతుంది. ఆ ఫీడ్ ఇచ్చుకుంటా వడ్లు, సద్దలు, రాగులు మనం నానబెట్టి వేస్తూ అలవాటు చేయాలి. అట్లనే మధ్య మధ్యలో B కాంప్లెక్స్ లిక్విడ్స్ ఇచ్చుకుంటూ స్లోలీ గ్రాడ్యువల్లీ ఈ కంపెనీ ఫీడ్ బంద్ చేసుకుంటూ ఈ వడ్లు, సద్దలు, రాగులు, ఈ ఆకుకూరలు, అట్లనే మనం వండిన తవుడు, అన్నము ఇవన్నీ కూడా దీనికి యాడ్ చేసుకుంటూ కంప్లీట్గా వ్యానిష్ చేసుకుంటూ ప్రోటీన్ % తగ్గకుండా మెయింటైన్ చేసుకుంటూ రావాలి. సార్ మనం చూసుకున్నట్లయితే వేరే ఫామ్కి వచ్చాం. ఇది చాలా అంటే చాలా బాగుంది, న్యాచురల్గా చెట్ల నీడతో బాగుంది. సో ఆ ఫామ్కి ఈ ఫామ్కి తేడా ఏంటి? జనరల్గా మీరు ఫస్ట్ టైం చూసిన షెడ్ వచ్చేసి బ్రీడింగ్ యూనిట్ అండి. అది ఓన్లీ బ్రీడింగ్ మాత్రమే చేస్తాం అక్కడ. ఇది వచ్చేసి రేరింగ్ యూనిట్ అనమాట. ఇక్కడ మీకు ముందు చెప్పినట్లే తోటలో పెంచితే ఎట్లాంటి వాతావరణం ఉండాలని చెప్పాను ఆల్రెడీ. ఆల్మోస్ట్ 70% నీడ ఉండి రిమైనింగ్ 30% ఎండ ఉండేట్టుగా కవర్ చేసుకునేట్టుగా మీరు ప్లేస్ని సెలెక్ట్ చేసుకోవాల్సి వస్తుంది. మీరు ఇక్కడ చూస్తుంది అదే. ఇక్కడ ఇది 1 acre ల్యాండ్ అండి. ఇది 1 acre ల్యాండ్లో ఒక 200 బర్డ్స్ని దీంట్లో వదలడం జరిగింది. 200 బర్డ్స్ ఉంటాయి. ఈ 200 బర్డ్స్ కూడా ఈ 1 acreలోనే 4 షెడ్లు వేసినాం మేము. ఒక్కొక్క షెడ్ సైజ్ వచ్చేసి 10x15లో వేసాము. సో ఆ 10x15 feet షెడ్లో ఒక 50 బర్డ్స్ని మాత్రమే మెయింటైన్ చేయడం జరుగుతుంది. దానివల్ల ఏమిటంటే స్పేసింగ్ ఎక్కువ అవుతుంది, ఫెదర్ పెక్కింగ్ ఉండదు, కోడి ఒకదాని నుంచి ఇంకోటి పొడుచుకోవడం ఉండదు. అట్లనే బ్యాక్టీరియా లోడ్ ఎక్కువ ఫామ్లో ఎక్కువ పెరగకుండా ఉంటుంది అనమాట. స్ట్రెస్ ఫ్రీలో కోడి ఫ్రీగా తిరిగిలాడుతుంది. మనకి వర్కర్స్ వచ్చేసి డైలీ మార్నింగ్ ఒకసారి, ఈవినింగ్ ఒకసారి వాటర్ కోళ్ళకి అందిస్తారు. అట్లాగా ఫీడ్ కూడా 2 times వేస్తారు. నైట్ టైం ఆటోమేటిక్గా వాటంతటా అవే దానికి ఎలాట్ అయిన షెడ్లలో అవే వెళ్ళిపోతాయి. డే టైంలో అన్ని కలిసి తిరిగినా సరే నైట్ టైం డివైడ్ అయిపోతాయి. దేనికి అది వాటికి కేటాయించిన షెడ్లలోనే అవి వెళ్ళిపోవడం జరుగుతుంది అనమాట. సార్ ఇక్కడ చూసుకున్నట్లయితే కోళ్ళు కాస్త డిఫరెంట్గా కనబడుతూ ఉన్నాయి. ఏంటి సార్ వాటికి వీటికి తేడా ఏంటి? జనరల్గా మార్కెట్లో ఉన్నటువంటి అవసరాలను బట్టి, జనాల యొక్క అభిరుచులను బట్టి మనం కూడా మారుతూ ఉండాలి. ప్రస్తుతానికి ట్రెండింగ్లో వచ్చేసి పెరుగు కోళ్ళని డెవలప్ చేస్తున్నారు. పిల్లని నెల రోజుల పిల్లని 2000కి 3000కి అమ్ముతున్నారు. సో అదే బ్రీడ్ని మనం కూడా ఇక్కడ తీసుకొచ్చి డెవలప్ చేయడం జరుగుతుంది. అంటే మార్కెట్ యొక్క అవసరాలను తగ్గట్టుగా మనం కూడా నిర్వాహకుడు కూడా ఉంటే ఆ బిజినెస్ సక్సెస్ఫుల్గా రన్ అవ్వగలుగుతుంది అనమాట. అందుకని ఇక్కడ పెరుగు కోళ్ళను మాత్రమే పెట్టినాం మనం. ఇక్కడ పెరుగు నుంచి మన ఇండియాకి తీసుకొచ్చి వాటిని మన ఇండియన్ బ్రీడ్స్తో క్రాసింగ్ చేపించి వాటిని డిఫరెంట్ బ్రీడింగ్ వాడుతున్నారు. కొంతమంది పందాలుగా డెవలప్ చేస్తున్నారు. సో ఆ విధంగా మనం కూడా చేయాలి, పిల్లల్ని ఎకనామికల్గా అమ్మాలని చెప్పేసి ఇక్కడ అదే బ్రీడ్ని డెవలప్ చేయడం జరుగుతుంది. ఇక్కడ మీరు చూస్తున్న బ్రీడ్ అంతా ఇప్పుడు మార్కెట్లో ఇప్పుడు ట్రెండింగ్ ఉన్నటువంటి అప్డేట్ ఉన్నటువంటి బ్రీడ్ ఇది. ఆ బ్రీడ్ని ఇక్కడ మనం డెవలప్ చేయడం జరుగుతుంది.
సార్ అసలు మార్కెట్ని మీరే సొంతంగా ఎలా క్రియేట్ చేసుకున్నారు? మా జర్నీ స్టార్ట్ చేసింది అయితే నాటుకోళ్ళని మాంసోత్పత్తికి అమ్మాలనే స్టార్ట్ చేసాము. బట్ ఏంటంటే ఫస్ట్లో గిరిరాజా వనరాజా పెట్టి లాస్ అయిన తర్వాత సొంతగానే ఈ పెద్ద జాతి కోళ్ళనే మనం డెవలప్ చేసి మాంసానికి అమ్మాలన్న ఉద్దేశంతో మా జర్నీ స్టార్ట్ చేసాం. సో దాంట్లో పిల్లల్ని డెవలప్ చేసిన తర్వాత మీ దగ్గర ఉన్న బ్రీడ్ బాగున్నది, మాకు కూడా పిల్లలు ఇవ్వండి, మీలాగా షెడ్ పెంచుతామని నాకులాగా లాస్ అయిపోయిన వాళ్ళు చాలామంది ఉన్నారని అప్పటివరకు నాకు తెలియలేకుండే. ఓకే. సో వాళ్ళందరికీ చిక్స్ నా దగ్గర నుంచి తీసుకెళ్ళడం స్టార్ట్ చేశాను, ఎందుకంటే బ్రీడ్ క్వాలిటీ బాగున్నది కాబట్టి. సో అట్లా బ్రీడ్ని డెవలప్ చేసుకుంటూ మార్కెట్కి ట్రెండింగ్లో ఉన్నటువంటి బ్రీడ్ని మార్కెట్కి అనుగుణంగా అవసరానికి తగ్గట్టుగా బ్రీడ్ని డెవలప్ చేసుకుంటూ పోయినాం మేము. ఓకే. సో దీంట్లో ఏంటంటే మేము 4 రకాలుగా బ్రీడ్ని మార్కెట్లోకి ఇవ్వడం జరుగుతుంది. ఎందుకంటే సార్ ఏ ఉత్పత్తిదారుడైనా సరే 4 రకాల ప్రోడక్ట్స్ని డెవలప్ చేసి 4 రకాల మనస్తత్వం ఉన్నటువంటి 4 రకాల అవసరం ఉన్నటువంటి జనాల్లోకి మన ప్రోడక్ట్ తీసుకెళ్ళకపోతే ఆ కంపెనీ సర్వైవ్ కాదు. సో అదే ఉద్దేశంతో నేను కూడా నా దగ్గర ఉన్న ఈ కోళ్ళని ఒక 100 కోళ్ళు ఉంటే 50 కోళ్ళు మాంసాలకే పోతాయి, అచ్చంగా మాంసానికే పోతాయి. మిగతా 50 కోళ్ళలో ఒక 30% ఇంటి ముందు సరదాగా పెంచుకొని కానీ పెట్ల మీదకి తొక్కించుకొని పుంజులని ఇట్లా తీసుకెళ్ళిపోతారు. రిమైనింగ్ 20%లో 10% నేను సొంతగా బ్రీడ్ డెవలప్ చేసుకోవాలి కాబట్టి బ్రీడర్లుగా వాడుకుంటా. రిమైనింగ్ 10% పందాలకు వాడతాం. సో ఈ విధంగా 4 రకాల కస్టమర్ని మనం అట్రాక్ట్ చేయగలుగుతున్నాం. సో మనం ఇచ్చే కోడిని మనం ఇచ్చే మార్కెట్ యొక్క వాల్యూ బట్టే కోతలకు పోతే 300 నుంచి 400 వరకు పోతుంది. అదే సరదాగా అంటే 2000 నుంచి 3000 వరకు పోతుంది. అదే పెట్ల మీదకి పుంజులు కావాలంటే 5000 నుంచి 10,000 వరకు పోతుంది. అదే పందాలకి కావాలంటే 15,000 వరకు కూడా పలికే ఛాన్స్ ఉంది. అయితే ఇక్కడ మనం చేయవలసింది ఏంటంటే మార్కెట్లో మనం నిలదొక్కుకోవాలి, మార్కెట్లో మనం లాభాల బాటలో నడవాలి అంటే 99% మన ప్రవర్తన మీదే మార్కెట్ డెవలప్ అయి ఉంటుంది. అంతే సార్. అంతేగాని దీన్ని సెపరేట్గా ఏదో టూల్స్ యూస్ చేసి లేదంటే సెపరేట్గా మార్కెటింగ్ డిపార్ట్మెంట్ని క్రియేట్ చేసి వాళ్ళు మార్కెటింగ్లో పనిచేస్తారు, నేను అడ్మినిస్ట్రేషన్లో పనిచేస్తా, లేదా నేను కోళ్ళ పెంపకంలో పనిచేస్తా, ఇవన్నీ ట్రాష్, రాంగ్ అండి. ఓకే. నీ ప్రవర్తన కరెక్ట్గా ఉండి జనాల్ని మోసం చేయకుండా 2,000 రూపాయల కోడిని 2,000కే అమ్మాలి, దాన్ని 20,000కి రంగులు పూసి అది చేసి ఇచ్చేసి పైనుంచి కింద నుంచి ఫోటోలు తీసి అంతే నువ్వు లాస్ అయిపోతావు. అట్లానే కోత కోడి అంటే కోతకే పోవాలి, దాన్ని కూడా అవసరం ఉంది ఇంటి ముందు పెంచుకొని అని చెప్పేసి ఈ కోడిని కూడా అట్లానే అంటగడితే పోతుంది. అందుకని జనరల్గా 90% కూడా నీ ప్రవర్తనే నీ బిజినెస్ డెవలప్ కావడానికి ఒక మార్కెటింగ్ టూల్లా ఉపయోగం చేసుకోండి. రిమైనింగ్ 10% ఏం చేయాలి? సో 10%లో నువ్వు నీ బ్రీడ్ని ఎప్పటికెప్పుడు రోజువారీ అప్గ్రేడ్ చేసుకుంటూ ఉండాలి. అప్డేట్ కానీ బిజినెస్ ఏదైనా సరే ఫెయిల్ అయిపోతుంది. సో చూసారుగా, చాలా మంచి ఇన్ఫర్మేషన్ దొరికింది మనకి. మీరు చాలా ఇన్ఫర్మేషన్ని తీసుకొని దాన్ని ఇంప్లిమెంట్ చేస్తారని మనస్ఫూర్తిగా కోరుకుంటున్నా. సార్ చెప్పేది ఒకటే, ఫస్ట్ స్టెప్ సరిగ్గా వేయండి. ఫస్ట్ స్టెప్ సరిగ్గా వేయలేదా అంతే అంటూ ఉన్నారు. సో అతను చెప్పిన ప్రతి ఒక్క పాయింట్ని మీరు ఇంప్లిమెంట్ చేసి ఆయనలో మారినట్లయితే, ఆయనలో ఏదైతే పట్టుదల ఉందో దాన్నే అంతే పట్టుదలతో ఈ వ్యాపారంలోకి ఎంటర్ అయ్యి ఆయన ఏదైతే చెప్పారో దాన్ని ఇంప్లిమెంట్ చేసినట్లయితే డబుల్ ప్రాఫిట్ పొందవచ్చు. 1,00,000 రూపాయలకి 2 లక్షలు ఆదాయం పొందవచ్చు. ఎప్పుడంటే ఆయన ఇప్పటి వరకు ఏదైతే చెప్పారో దాన్ని ఇంప్లిమెంట్ చేసినట్లయితే మాత్రమే సక్సెస్ అవుతారు. వాళ్ళు చెప్పారు వీళ్ళు చెప్పారని మాత్రం ఈ వ్యాపారంలోకి రావద్దు, అదనమాట మ్యాటర్. సో సార్ ధన్యవాదాలండి. సో చాలా మంచి ఇన్ఫర్మేషన్ ఇచ్చారు. ప్రతి ఒక్కరూ ఈ వ్యాపారంలోకి ఎంటర్ అయ్యి సక్సెస్ అవ్వాలి. ఆయన చెప్పిన ప్రతి ఒక్క మ్యాటర్ని ఫాలో అయ్యి మాత్రమే సక్సెస్ అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటూ ఉన్నా. ఇట్లు మీ కౌశిక్ మరిడి. జై హింద్.